ނަފްސާނީ ބަލިތައް މިހާ ބޮޑަށް އިތުރުވެ، އަނެއް ސައިކެޓްރިސްޓުންގެ ކޮންސާންތަކަކީ، އެންމެ ފުރަތަމަ އަނެއް 2017ގަ ބޮޑަށް އަނެއް ލެޓްސް ޓޯކް މި ކެމްޕެއިން ދިވެހިރާއްޖޭގަ ބާއްވާފަ ދެން ބޮޑަށް ޕަބްލިކް އެވެއާ ކުރެވުނީ އަނެއް ނަފްސާނީ ބަލިތަކަކީ ކޮބާކަން. ދެން އޭގަ އާއްމުންނަށް އަސްލު އެވެއާ ނުވެ ހުރި އެއްބައި ސިމްޕްޓަމްސްތައް، މިސާލަކަށް އިމްޕަލްސިވް ސިމްޕްޓަމްސްތައް، އަނެއް ކުއްލިއަކަށް އަނެއް ޑިސައިޑް ކޮށްގެން އެމީހާ އަމިއްލަ ނަފްސަށް އަނެއް ކުރާ އަނިޔާތައް، މިސާލަކަށް އިމްޕަލްސިވް ސެލްފް ހާމް، މިކަހަލަ އަނެއް މައުލޫމާތުތައް ޕަބްލިކަށް އުނގަންނާ ދިނުމަށް ފަހު އަސްލު އަނެއް ބޮޑަށް ޕަބްލިކަށް ނަފްސާނީ ބަލިތަކަކީ ކޮބާކަން ދެނެގަނެވިގެން ބޮޑަށް އަނެއް އޯޕީޑީތަކުގަ ކޮންސަލްޓް ކުރެވެން ފެށީ. ސައިކެޓްރީ އޯޕީޑީއަށް ގިނައިން އަންނަ ބޭފުޅުންގެ ތެރޭގަ މި އަންނަނީ އެންޒައިޓީ ޑިސޯޑަރގެ ބޭފުޅުންތައް. ދެން އެންޒައިޓީ ޑިސޯޑަރ ތަކުގަ މި އަންނަނީ، އޭގެ ބޮޑު ސްޓްރެސަރަކަށް މި ހުންނަނީ ޕޭރެންޓިން. ވާހަކައަކީ މައިންބަފައިންގެ ޕޭރެންޓިން ސްޓައިލް ހުންނަ ގޮތުން ކުޑަކުދިންނަށް ދިމާވާ އަސަރުތަކާ، އަދި މީގެ އިތުރުން މެރެޖްގަ މި މީހަކާ އިނދެގެން މި ފިރިމީހާ އަނބިމީހާ ދޭތެރޭގަ ދިމާވާ މައްސަލަތައް، މިސްކޮމިއުނިކޭޝަންތަކާ، އާގިއުމަންޓްތަކާ، ދެން ގިނަ ފަހަރު އެބިއުސް، އެހެން ނޫނީ އެކްސްޓްރާ މެރިޓަލް އެފެއާސް، އެކަހަލަ ކަންތައްތަކުން މީހާއަށް އަންނަ އެންޒައިޓީއާ، އޭގެ އިތުރުން ސްކޫލްތަކުގަ މިވާ ބުލީން، އެކަހަލަ މައްސަލަތަކުން ދިމާވާ އެންޒައިޓީގެ ކޭސްތައް މި އަންނަނީ. ދެން އޭގެ އިތުރުން ހަމަ މިހާރު ކުޑަކުދިން އެބަ އާދޭ އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑަރ، އެޓެންޝަން ހައިޕަރެކްޓިވް ޑިސޯޑަރ، އެކަހަލަ ކަންތައްތަކުގަ ވެސް، އެޓެންޝަން ޑިފިސިޓް ހައިޕަރެކްޓިވް ޑިސޯޑަރ، މިކަހަލަ ކަންތައްތަކުގަ ވެސް ކުޑަކުދިން ވެސް އެބަ އާދޭ. ސްކްރީނިން ކުރަންށާ ދެން ކޮންސާން ޕޭރެންޓްސް މިކަހަލަ މައްސަލަ ހުރިތޯ ބަލަން ވެސް. ދެން ގިނަ ފަހަރު މި ވާގޮތަކީ ކޮންމެ ކޮންމެ ކުއްޖަކީ އޯޓިޒަމް ސްޕެކްޓްރަމްގަ ހުންނަ ކުއްޖެއް ނޫން. ކޮންމެ ކޮންމެ ކުއްޖަކީ ADHD ހުންނަ ކުއްޖެއް ނޫން. ނަމަވެސް ވާގޮތަކީ ގޭ ތެރޭގަ މައިންބަފައިން އެހާ ބިޒީކޮށް އުޅޭއިރު ގިނަ ފަހަރު ގިނަ ވަގުތު ދަރިންނާއެކު ސްޕެންޑް ނުކުރެވޭތީވެ، ފޯނެއް ކަހަލަ އެއްޗެއް ދީފަ މި ބޭއްވެނީ، އެހެން ނޫނީ ޓީވީ ދައްކާ މި ބޭއްވެނީ. ދެން މާ ބޮޑުވާން ހެދީމަ ފޯނު އަތުލާ، އެހެން ނޫނީ ޓީވީ އެއްޗިހި ލިމިޓް ކުރަން ފެށީމަ އެ ދަރިފުޅަށް އެ އަންނަ، އެ ކޯޕް ކުރަން އަންނަ އުނދަގޫތަކުގަ މި ރުޅިގަދަވެ އެއްޗިހި އުކާ، ޕޭރެންޓުން، މައިންބަފައިންނަށް ދައްކާ ވާހަކައާ އެއްބަސް ނުވެ މިކަހަލަ ކަންތައްތައް ކުރެވުނީމަ، މައިންބަފައިންނަށް ހީވަނީ ކޮންމެސް ކަހަލަ ސައިކޮލޮޖިކަލް މައްސަލައެއް ދަރިފުޅުގެ އެބަހުރޭ. މިގެން ހީވެގެން ވެސް އަޅުގަނޑުގެ ދަރިފުޅުގެ މައްސަލަ އެބަހުރިތޯ، ADHD އެހެން ނޫނީ އޯޓިޒަމް ހުރިތޯ، މިގޮތަށް ހީވެގެން ވެސް އެބަ ގެނޭ ޑޮކްޓަރ ދައްކަން. ދެން އޭގެ އިތުރުން ހަމަ އެކިއުޓް ސްޓްރެސް ރެސްޕޮންސްތައް އެބަ އާދޭ މިދުވަސްކޮޅު ހާއްސަކޮށް ބޮޑެތި ކްރައިމްސްތައް އެހެން ނޫނީ ވަރަށް ވަޔަލެންޓް ކްރައިމްސްތައް މީހުންނަށް ދިމާވީމަ، އެމީހުންނާ ތިމާގެ މީހުން އެހެން ނޫނީ އެމީހުން ދަންނަ ރައްޓެހިން އެހެން ނޫނީ އެމީހުންގެ އާއިލާ މީހުން އެހެން ނޫނީ އެކަހަލަ ކަންތައްތައް އެމީހުންގެ ލައިފްގަސް ދިމާވެފަ ތިބި މީހުން އެބަ އާދޭ އަޅުގަނޑަށް މި ވާހަކަ އަޑުއިވުނީމަ ވަރަށް ހާސްވޭ. ދެން މިގޮތަށް ގިނަ ކޭސްތައް އަންނަން ހެދީމަ މި ވާގޮތަކީ އަސްލު ސީރިއަސް ވާހަކައަކީ ސިވިއަރ މެންޓަލް އިލްނެސްތައް އަޅުގަނޑުމެން މިކިޔާ ސްކިޒޯފްރޭނިއާ، ބައިޕޯލާ ޑިސޯޑަރ މިކަހަލަ ކޭސްތައް މިއަންނަނީ ބޮޑަށް އެމަޖެންސީ، އަޅުގަނޑުމެންގެ އެމަޖެންސީ އަޅުގަނޑު އެމީހުންގެ ކޮންޑިޝަން ސިވިއަރ ވެގެން އާއިލާއަށް އެހެން ނޫނީ ވާހަކައަކީ ކޮމިއުނިޓީއަށް ނުހިފެހެއްޓިގެން އެމަޖެންސީއަށް މި ގެންނަން ޖެހެނީ. ގެނައިމަ އެމަޖެންސީން އަޅުގަނޑުމެންނަށް މި ރިފަރ ކުރަނީ. ދިގު މުއްދަތަކަށް ބޭސް ފަރުވާ ދޭން ޖެހޭ ބޭފުޅުން އޯޕީޑީއަށް ވަޑައިގަންނަވުމަށްފަހު އަޅުގަނޑުމެން ބޭސް ފެއްޓުމަށްފަހު އެމީހުންގެ ބޭސް ކޮންޓިނިއު ކުރަން އެހެން ނޫނީ ފޮލޯ އަޕް ކުރަން އެހެން ނޫނީ އެމީހުންނަށް އެ ބޭނުންވާ ތެރަޕީ އެހެން ނޫނީ ކެއާ އެމީހުންގެ ކޮމިއުނިޓީގެ އެހެން ނޫނީ އެމީހުންގެ ސްކޫލްގެ އެހެން ނޫނީ އެމީހުންގެ އާއިލާއިން ދެވެން ޖެހޭ ސަޕޯޓް ދެވޭތޯ ބަލަން ވެސް އެޔަސް އަޅުގަނޑުގެ ކޮންސާން ވެސް. ދެން އެކަހަލަ ބައިވަރު ކަންތައް. އަދި އަބަދުވެސް އަނެއް ހަބަރުގަ އިވިލައްވާނެ ދެއްތޯ އައިޖީއެމްއެޗްގަ ވެއިޓިން ލިސްޓް ވަރަށް ބޮޑުވާ ވާހަކަ 2000. އަނެއް އެކަމަކު ދެން މިއަހަރު ދިވެހި އިތުރު ދެ ސައިކެޓްރިސްޓުން ޖޮއިން ވެފަ އެބަހުރި. އަނެއް އައިޖީއެމްއެޗަށް އޭގެ އިތުރު ބޭރު ސައިކެޓްރިސްޓުން ވެސް ޖޮއިން ވެއްޖެ. ދެން ހުޅުމާލެ ހޮސްޕިޓަލްގަ އަޅުގަނޑު އަނެއް މިހާރު ސައިކެޓްރީ ޖޮއިން ވެގެން އަނެއް ސްޓާޓް ކުރުމަށްފަހު އަދި އިތުރަށް ސައިކެޓްރިސްޓުންނާ ސައިކޮލޮޖިސްޓުންނާ ވެސް ޖޮއިން ކުރާ ގޮތަށް އޮތީ. ދެން މީގެ އިތުރުން އޭޑީކޭ، ޓްރީޓޮޕް ހޮސްޕިޓަލް، މި ހުރިހާ ހޮސްޕިޓަލްތަކުގަ އިތުރަށް ސައިކެޓްރިސްޓުން ޖޮއިންވެ މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓްސް އުފެދި، ސައިކޮލޮޖިސްޓުންނާ ކައުންސިލަރުންނާ އެބަ މަސައްކަތް ކުރަން ފަށާ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މި ވެއިޓިން ލިސްޓް އަޅުގަނޑުމެންނަށް މަދު ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވެނީ. ނަމަވެސް މި ބޮޑު އިމްޕެކްޓެއް ގެނެވޭނީ ހަމައެކަނި ސައިކެޓްރިސްޓުން އެހެން ނޫނީ ސައިކޮލޮޖިސްޓުންގެ އަދަދު އިތުރުކޮށްގެނެއް ނޫން. މުޖުތަމަޢުގަ އެންމެ ފުރަތަމައިނުން ބަލި މީހާ ހޮސްޕިޓަލަށް އައިމަ އެހެންނޫނީ ކޮމިއުނިޓީގެ އެޓެންޝަންއަށް އައިމަ އެ މީހާޔަށް ކުރިމަތިލާން ޖެހޭ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ކޮންމެސް ގޮތަކަށް އެވެއާނަސް ހިންގައިގެން ބަދަލު ކުރަން ޖެހޭ. ދެވޭނީ އަސްލު މުޖުތަމަޢު ހޭލުންތެރި ކުރެވިގެން، އެވެއާނަސް ބޮޑަށް އަނެއް މުޖުތަމަޢު ހޭލުންތެރި ކުރެވިގެން، އަދި މުޖުތަމަޢުގަ މި ނަފްސާނީ ބަލިތަކާ މެދު އޮންނަ ސްޓިގްމާ އެހެންނޫނީ އެޓިޓިއުޑް އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިގެން. މިސާލަކަށް، މީހަކަށް ނަފްސާނީ ދަތި އުނދަގޫތަކެއް ކުރިމަތި ވާއިރު، އެމީހާ އެންމެ ފުރަތަމައިނުން އެހީތެރިކަމަށް އެދޭނީ ގާތް ރައްޓެހިން އެހެންނޫނީ އާއިލާ އެހެންނޫނީ މަސައްކަތް ކުރާ ތަނުގެ މީހުން. މި ހިސާބުން މި މީހުން އެބަ މި މީހާ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ، އަދި ސަޕޯޓް ކޮށްދޭން ޖެހޭ. މިސާލަކަށް، ތީ އެހާ ބޮޑު ކަމެއް ނޫނޭ، އެހެންނޫނީ އުޅޭވޭ ގޮތަކުންނޭ، އެހެންނޫނީ ވިސްނުން ހުންނަ ގޮތަކުންނޭ، އެހެންނޫނީ އެމީހާގެ އުޅުން ގޯސްވީމަ ދިމާވާ ބަލިތަކެއް، މިކަހަލަ ރިޕްލައިތަކެއް ލިބެންޏާ ވާނެ ގޮތަކީ އެ ނަފްސާނީ ކަންތައްތަކުގަ މި ސަފަރ ކުރާ މީހާ ވެސް އެބަ ދެން އިތުރަށް އެހީ ހޯދަން އެބަ ޖެހިލުންވޭ. އަދި އަނެއް އާއިލާގެ މީހުންނަށް ޝެއާ ކުރަން އެހެންނޫނީ ވޯކް ކުރާ ތަނުގެ މީހުންނަށް ޝެއާ ކުރަން އެހެންނޫނީ ހޮސްޕިޓަލަށް އައިސް އެހީއަށް އެދެން އެބަ ޖެހިލުންވޭ. އެހެންވީމަ ވަރަށް ގިނަ ނަފްސާނީ ބަލި ދިމާވާ ބޭފުޅުން އެބަ އެކަނި ސަފަރ ކުރަން ޖެހޭ އެއްވެސް އިތުރު އެހީއަކާ ނުލާ. އެހެންވީމަ ބޮޑަށް މުޖުތަމަޢު ތެރޭގަ އެވެއާނަސް ހިންގާ އަދި މި މައުލޫމާތު ދީ، އެކި އެކި ނަފްސާނީ ބަލިތަކުގެ އިތުރު މައުލޫމާތު އާއްމުންނަށް ބޮޑަށް އިނގުން ވަރަށް އަދި އެވެއާ ކުރެވުން ވަރަކުން މީގެ އެހީއަށް ހޮސްޕިޓަލާ ހިސާބަށް އައުން، އަދި އެހީ ހޯދުން، އަދި ހޮސްޕިޓަލަށް ނުގޮސް ވެސް އެކި ގޮތްގޮތަށް އެންވަޔަރަމަންޓް އެހެންނޫނީ އެމީހާގެ ކޯޕިން މެކޭނިޒަމްސް އެހެންނޫނީ އެމީހާ ސްޓްރެސްއާ ޑީލް ކުރާ ގޮތް ބަދަލު ކޮށްލާން ނަމަވެސް ކޮންމެސް ވަރަކަށް އެމީހާ ވެސް ލުޔެއް ލިބޭނެ. އެހެން ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ އެވެއާނަސް އެހެންނޫނީ ހޭލުންތެރިކަން އިތުރު ކުރީމަ ވަރަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެ ކަން. އަސްލު ފިރިހެނުންނާ އަންހެނުންނާ ނަފްސާނީ ބަލިތަކުގެ ޕްރެޒެންޓޭޝަން ކޮންމެސް ވަރަކަށް ތަފާތުވާނެ. އަދި ސްޓްރެސްތަކާ ނަފްސާނީ މައްސަލަތައް ދިމާވީމަ އެއާ ޑީލް ކުރާ ގޮތްވެސް ކޮންމެސް ވަރަކަށް ތަފާތުވާނެ. ފިރިހެނުންނަށް ނަފްސާނީ ކަމެއްގަ މީހާ ދަތި ހާލުގަ އުޅެންޏާ އެހެން މީހަކާ އެ ޝެއާ ކުރަން ތަންކޮޅެއް ޖެހިލުން ވާނެ. އެއީ ފިރިހެނަކަށްވެ ހުރެ އެކަހަލަ ކަންތައްތަކާ އަމިއްލަ ކޯޕް ކުރެވޭނެ މިކަހަލަ އެޓިޓިއުޑެއް މި ޕަބްލިކުން އެމީހާ ދޭން. އަންހެނެއް ނަމަ މިކަހަލަ ނަފްސާނީ މައްސަލަ ދިމާވީމަ ކޮންމެސް ރައްޓެއްސެއް އެހެންނޫނީ ގާތްތިމާގެ މީހަކާ ޝެއާ ކޮށްލާނެ. އެހެންވީމަ ބޮޑަށް އެންޒައިޓީ މި އެހެންނޫނީ ހާސްވުމުގެ ކަންތައްތަކުގަ ހަމަ އަންހެން ބޭފުޅުން މި އަންނަނީ. ދެން ކޮންމެސް ވަރަކަށް ފިރިހެން ބޭފުޅުން ވެސް އެބަ އާދޭ. ދެން އޭގެ އިތުރުން މި ފިރިހެނުން ހަމަ މޫޑް ޑިސޯޑަރސްތައް އަޅުގަނޑުމެން މި ކިޔާ ޑިޕްރެޝަން، އެހެންނޫނީ މި ބައިޕޯލާ ޑިސޯޑަރގެ މި ހުންނަ މި ޑިޕްރެޝަންއަށް ގޮސް، އަނެއްކާ މި މޭނިއާ ކިޔާ މި މޫޑް މާ މައްޗަށް ވާހަކައަކީ އެލިވޭޓެޑް މޫޑް އެހެންނޫނީ އެކްސްޕޭންޑެޑް މޫޑް މިގޮތަށް މި މޫޑް އަޕް އެންޑް ޑައުން ފްލަކްޗުއޭޓް ވާ ކަހަލަ ބަލިތައް ވެސް ހުރޭ. މިކަހަލަ މި ބައިޕޯލާ ޑިސޯޑަރގެ މި ސްޕެކްޓްރަމްގެ އެކި އެކި އިޝޫސްތަކުގެ ވެސް ހަމަ ފިރިހެން ބޭފުޅުން އެބަ އާދޭ. ދެން އަދި ޕާސަނަލިޓީ އަޅުގަނޑުމެން މި ކިޔާ މީހާގެ ހައިސިއްޔަތު ޕާސަނަލިޓީ ކިޔާ އޭގެ ޑިސޯޑަރސްތަކުގެ ވެސް މިސާލަކަށް މާ ރެކްލެސް އެހެންނޫނީ އިމްޕަލްސިވް ވާހަކައަކީ އެމީހާޔަށް ގެއްލުންވާ އެހެންނޫނީ މުޖުތަމަޢަށް ގެއްލުންވާ ކަންތައްތައް އެމީހާޔަށް ކުރެވެނީ، އެމީހާޔަށް ކޮންޓްރޯލް ނުކުރެވޭ، ކުރެވޭ ކަހަލަ ޕާސަނަލިޓީ ޑިސޯޑަރސްތަކުގެ ހަމަ ފިރިހެން ބޭފުޅުން އެބަ އާދޭ. ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ ނަފްސާނީ ކަންތަކުގެ ތަފާތުވަނީ ކުޑަކުދިންނަކަށް އެހާ ރަނގަޅަކަށް އެކްސްޕްލެއިން ކޮށްދޭކަށް، ކިޔާދޭކަށް ނޭނގޭނެ މި ވެގެން މި އުޅެނީ ކިހިނެއްކަމެއް، މީ ނަފްސާނީ ބައްޔެއްކަމެއް، އެހެންނޫނީ ނަފްސާނީ އުނދަގުލެއްކަމެއް. ކުޑަކުދިންނަށް ކިޔާދޭން އެނގޭނީ ކުޑަކުދިންގެ އަމިއްލަ ބަހުރުވައިން. މިސާލަކަށް ސްކޫލަށް ދާހިތެއް ނުވެޔޭ. އެހެންނޫނީ ބަނޑުގަ ރިއްސަނީއޭ، ބޮލުގަ ރިއްސަނީއޭ. މިއަދު ބޭނުންވަނީ ގޭގަ ހުންނާށޭ. ދެން ކޮންމެސް ވަރަކަށް ސުވާލު ކޮށްލާ ސާފު ކޮށްލީމަ މި އިނގެނީ ސްކޫލްގެ ބުލީ ކުރުން، އެހެންނޫނީ އެހެން ކުދިން އެކި ވައްތަރުގެ ނަން ކިޔުން، އެހެންނޫނީ މި ފޮތްތަކަށާ އެކަހަލަ އެއްޗިއްސަށް ގެއްލުން ދިނުން، އެކަހަލަ އުނދަގޫތަކެއް ކުރިމަތިލާތީ، އެހެންނޫނީ ޓީޗަރު ތަންކޮޅެއް ސްޓްރިކްޓް ވީމަ، އެހެންނޫނީ ޓީޗަރުގެ ބުނާ ބަހަކުން އެކަމާ ހިތްހަމަ ނުޖެހި ބިރުގަނެ ދެރަވެ، އެހެންނޫނީ ކިޔެވުމަށް އެހާ ރަނގަޅު ނޫންވީމަ، ކިޔެވުން އުނދަގޫވާތީ، އެހެން ނޫނީ ދިމާވާ ދަތިތަކާ ހެދި ކިޔެވުން ކުރިއަށް ގެންދަން އުނދަގޫވާތީ ސްކޫލަށް ދާން ބޭނުން ނުވަނީ. މިކަހަލަ ކަންތައްތަކު އެހެން ނޫނީ އަދި ސްކޫލުގަ ސުވާލެއް އެއްޗެއް ކުރީމަ އެހެން ނޫނީ ކްލާސް ކުރިމައްޗަށް އަރާފަ ޖަވާބު ދޭން ބޭނުން ޖެހުނީމަ އެއްކަލަ ބިރުގަނެ އެމީހާގެ ހަމައެކަނި ބިރުގަންނަ ހިޔާލުތަކުގެ އިތުރުން އަވަސް އަވަހަށް މޭތެޅި، ދާހިއްލާ، ބޯ އަނބުރާ އެހެން ހީވާ ކަންތައްތައް ދިމާވީމަ ދެން އަނެއް ކުޑަކުއްޖާ އޭތި ކިޔާދޭކަށް، އެކަންތައް ކިޔާދޭކަށް ރަނގަޅަކަށް ނޭނގޭނެ. ދެން ކުޑަކުއްޖާ ވަރަށް ވޭގް ގޮތަކަށް މި ބަނޑުގަ ރިއްސަނީ، ބޮލުގަ ރިއްސަނީ، މިއަދު ސްކޫލަށް ދާ ހިތެއް ނުވޭ، އެހެން ނޫނީ މިއަދު ގޭގަ މަޑުކޮށްލާނެ. މިކަހަލަ ގޮތަކަށް މި ކުޑަކުއްޖާގެ އެންޒައިޓީގެ ސިމްޕްޓަމްސްތައް މި އަންނަނީ. ބޮޑު މީހެއްނަމަ ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާދޭން މިވެނި ކަމެއް ދިމާވެ އެހެން ނޫނީ މިވެނި މާހައުލެއްގަ ބިރުގަންނަނީއޭ، މޭތެޅެނީއޭ، ބޯ އަނބުރަނީއޭ. އެކަމު ކުޑަކުއްޖަކަށް ތަންކޮޅެއް އުނދަގޫވާނެ ކިޔާދޭން. ދެން ކުޑަކުދިންގެ އެންޒައިޓީގަ ބޮޑަށް މި އިންނަނީ ސްކޫލް ތެރޭގަ ބުލީން، އެހެން ނޫނީ ކިޔެވުމުގެ އެހާ ރަނގަޅު ނޫންވީމަ، އެހެން ނޫނީ ސްކޫލަށް ގޭ ތެރޭގަ މާ ދިމާވާ އެކި އެކި ކަންތައްތައް މައިންބަފައިންނާ ދޭތެރޭގަ ދިމާވާ މައްސަލަތައް ފެންނަން ޖެހޭތީވެ ދިމާވާ އުނދަގޫތައް ކުޑަކުދިންގެ ބޮޑަށް މި ހުންނަނީ. އަމިއްލަ މަރުވުން ނުވަތަ ސިއުސައިޑްގެ މައްސަލަތައް އެހާ ކުރިޔާ ބަލާފަ ގިނަވެއްޖެއެކޭ އެހެނެއް ނުއެއް ބުނެވޭނެ. އެކަމަކު އަނެއް އަޅުގަނޑުމެންގެ މި އެޓެންޝަންއަށް މި އަންނަނީ އަސްލު ބޮޑަށް މި ނޫސް މީޑިއާތަކުންނާ ޕަބްލިކް އެވެއާނެސް އެހެން ނޫނީ ސޯޝަލް މީޑިއާ މި އެވެއާ ވަނީ މިކަހަލަ ކޭސްތައް ހިނގާކަން. ދެން މީގަ ބޮޑަށް ސިއުސައިޑް އަޅުގަނޑުމެން ބަލަނީ ހަމަ 100% ޕްރިވެންޓަބަލް ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ޕްރިވެންޓް ކުރެވޭނެ ކަމެއް ކަމަށް. އެހެންވީމަ ސިއުސައިޑަލް މީހެއްގެ ހުންނާނީ ކޮންކަހަލަ ސިމްޕްޓަމްސްތަކެއްތޯ އަޅުގަނޑުމެން ޕަބްލިކަށް އެވެއާކޮށް، އަދި ނޫސް މީޑިއާތަކުގަވެސް މި ހަބަރުތައް ގެންނައިރު އެ މީހާ ސިއުސައިޑް ކުރި މާ ބޮޑަށް ޑީޓެއިލް ނުގެނެސްދީ، އެހެން ނޫނީ ސެންސޭޝަނަލައިޒް ނުކޮށް، އެހެން ނޫނީ މި ސިއުސައިޑަލް އަނެއް ފިކުރުތައް އަންނަ މީހެއް އަނެއް އެހީއަށް އެދޭނެ ގޮތާ ފޯން ނަންބަރާ އެމީހާ ކަންތައް ކުރަން ޖެހޭނެ މިކަހަލަ މައުލޫމާތު ދީފިއްޔާ ކޮންމެސް ވަރަކަށް އެކަހަލަ ކޭސަސްތައް މަދުވާނެ. ދެން ސިއުސައިޑްގެ ވެސް އެކި، ސިއުސައިޑްގެ ވާހަކަ ދައްކާއިރު އެކި އެކި ގޮތްގޮތަށް އެބަ މިކަންތައް ފެންނަ. މިސާލަކަށް ޑެލިބަރޭޓް ސެލްފް ހާމް، އޭގަ މި އިންނަނީ އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުން. އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމުގަ މިސާލަކަށް މީހާގެ ޕާސަނާލިޓީގެ ޓްރެއިޓެއް ކަމަށް ވެސް ވެދާނެ. އެއީ މިސާލަކަށް އޭނަޔަށް މި ކޮންޓްރޯލް ނުކުރެވޭ ކަހަލަ ދަތި އުނދަގޫތަކެއް ލައިފްގެ ކުޑަކުއްޖަކަށް ޔަންގް ކުއްޖަކަށް މި ދިމާވަނީ. ދިމާވާތީވެ އެ ދިމާވާ އުނދަގޫތައް އެހެން ނޫނީ ތަދަށް ކޮންޓްރޯލް ނުކުރެވިގެން އޭނަގެ އަމިއްލަ ކޮންޓްރޯލްގެ ދަށުގަ ހުންނަ ތަދަކަށް އޭތި ބަދަލުކޮށްލުމުގެ ގޮތުން އަމިއްލަ ނަފްސަށް އަނިޔާކުރޭ. މިސާލަކަށް އަތުގަ ކަޓަރު އަޅާ، އެހެން ނޫނީ އަތުގަ މި ސިނގިރޭޓް ބަޓް ޖައްސާ، އެކަހަލަ ކަންތައް ކުރީމަ އެ ވާ ތަދު އެ އެމީހާގެ އަމިއްލަ ބާރުގެ ދަށުގަ ހުންނަ ތަދު. ދެން އެ ތަދު އެމީހާ އަމިއްލަ ކޮންޓްރޯލް ކުރެވޭނެ. އެހެން ކޮންމެސް ކަހަލަ ފީލް އޮފް ކޮންޓްރޯލް އެ ކުއްޖާއަށް ލިބިފަ އަދި މިގޮތަށް ސެލްފް ހާމް ކުރީމަ ފަހުން ކޮންމެސް ކަހަލަ ހިތްހަމަޖެހުމެއް ވެސް އެބަ ލިބޭ. އެކަމަކު މިކަހަލަ ކަންތައްތައް މި ބަލަނީ އިމްޕަލްސިވް ކަމަކަށް، އެއީ ކުއްލިއަކަށް ޕްލޭން ނުކޮށް އޭނަ ކުރާ ކަންތައްތައް އެ ހުންނަނީ. ދެން ޕްލޭން ކޮށްގެން ކުރާ ކަންތައްތަކުގަ އަނެއް ކުރީއްސުރެ މި ތައްޔާރީތަކެއް ވެގެން ސިއުސައިޑް އެޓެމްޕްޓް ކުރާނީ. އެހެންވެ މިކަހަލަ ކަންތައްތައް ޕަބްލިކް ދެނެގަތުން ރަނގަޅު. މިސާލަކަށް އާންމުކޮށް އެންމެންނާ އެއްކޮށް ވަރަށް ގާތްގުޅިކޮށް އުޅުން، ގާތް ރައްޓެހިން ތިބި މީހެއް ކުއްލިއަކަށް އެކަނިވެރިވުން، އޭނަގެ އުޅުން ބަދަލުވުން، އެހެން ނޫނީ އޭނަގެ ހުރިހާ މުދާތަކާ ފައިސާތަކާ އެންމެންނަށް ބަހާލުން، އެހެން ނޫނީ އޮންލައިންގަ ވެސް އޭނަ ނެތުނަސް އެހެން މީހުން ހިތްބަރު ނުކުރާށޭ، އެކަހަލަ މެސެޖްތައް ލިޔަން ފެށީމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ސިއުސައިޑް އެޓެމްޕްޓް ކުރަން އުޅޭ ކަމުގެ ކޮންމެސް ކަހަލަ ސައިންސްތަކެއް އެ ފެންނަނީ. އެހެން މިކަހަލަ ކަންތައްތައް ފެންނަން ފެށީމަ އަޅުގަނޑުމެން ރީޗް އައުޓް ކޮށްލާފަ، ވާހަކަ ދައްކާލާފަ، އަދި ސިއުސައިޑް މި ވޯޑް ބޭނުން ކުރުމަށް ޖެހިލުން ވެގެން ނުވާނެ. ހަމަ މި ވޯޑް ބޭނުން ކުރިޔަސް މިކަހަލަ ހިޔާލުތަކެއް އެބަ އާދޭ ހެއްޔޭ؟ އެގޮތަށް ސުވާލު ކުރުމުގެ މައްސަލައެއް ނޯންނާނެ. ސުވާލުކޮށް އެމީހާ އެހީ ވެވިދާނެ އަޅުގަނޑުމެންނަށް ސިއުސައިޑް ވާހަކައަކީ މަދުކޮށްލަން. ދެން ސިއުސައިޑްގެ ރޭޓް ޕަބްލިކްގަ މިގޮތަށް ގިނަ ވެއްޖެ އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. ހުރިހާ ކަމަކީ ވެސް އެމީހާގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ގުޅިފަ ހުންނަ ކަންތައްތައް. ވަކި ކަމެކޭ ނުބުނެވޭނެ. އެހެންވީމަ ތި ދެންނެވި ގޮތަށް އެމީހާގެ އިކޮނޮމިކް ހާލަތާ ގުޅިފަ ހެއްޔޭ ނަފްސާނީ ބަލި ހުރީ. އެހެންވީމަ ނަފްސާނީ ބަލި ހަމައެކަނި ބަޔޮލޮޖިކަލް އެހެންނޫނީ އެމީހާ ޖެނެޓިކަލީ ލިބިފަ ހުރި ކަންތައްތައް އެހެންނޫނީ ވާރުތަވެފަ ހުރި ބަލިތައް އެހެންނޫނީ އެމީހާ ކުޑައިރު ޖެހިފަ ހުރި ބަލިތައް އެކަންޏެއް ނޫން. އެމީހާގެ ސައިކޮލޮޖިކަލް އަދި އެމީހާގެ ސޯޝަލް، އެކޮނޮމިކް ފެކްޓަރސްތައް ވެސް އެމީހާއަށް ނަފްސާނީ ބަލި ޖެހުމުގެ ޗާންސް ކުޑަކޮށްދޭ އެހެންނޫނީ ބޮޑުކޮށްދޭ. މިސާލަކަށް އެމީހާ ސައިކޮލޮޖިކަލީ ގޮތުން ވިސްނާނަމަ އެމީހާ ދަތި އުނދަގޫތަކެއް ދިމާވެ އެމީހާ އެކަމާ ކޯޕް ކުރަނީ ކޮންކަހަލަ މެކޭނިޒަމްތަކެއް ބޭނުންކޮށްގެންތޯ. އެއްބޭފުޅަކަށް ދަތި އުނދަގޫތަކެއް ދިމާވީމަ ގިނައިން ސިނގިރޭޓް ބޮނީ، އަނެއްބޭފުޅަކަށް ދަތި އުނދަގޫތަކެއް ދިމާވީމަ އޭނާ ރައްޓެހިންނާ ވާހަކަ ދައްކާލާ، މައިންބަފައިންނާ ވާހަކަ ދައްކާލަނީ. އެހެންވީމަ އެ ކޯޕް ކުރުމުގެ ތަފާތެއް އެބަހުރި. އެހެންވީމަ މި ކޮންކަހަލަ ކޯޕިންއެއްތޯ ބޭނުން ކުރަނީ ވެސް ވަރަށް ބޮޑަށް ތަފާތު ގެންނާނެ އެމީހާގެ ނަފްސާނީ ދުޅަހެޔޮކަމުގަ. މީގެ އިތުރުން އެމީހާ ގަބޫލު ކުރާ ގަބޫލު ކުރުންތައް، މިސާލަކަށް އޭނަގެ ޑިފެންސް މެކޭނިޒަމްސް، އޭނަ އަމިއްލައަށް އިނގިލައްވާތޯއޭ މިހެން ހެދޭކަން. މިސާލަކަށް އޮފީސް ތެރޭގަ ބޮސްއާ ހަމަނުޖެހިގެން، ބޮސް ކޮންމެސް ކަހަލަ ހިތްހަމަ ނުޖެހޭ ވާހަކައެއް ބުނީ، ބޮސް ދެކެ އަންނަ ރުޅި އެހެންނޫނީ ހިތްހަމަ ނުޖެހުން ބޮސްއާ ދިމާލަށް ބުނަން ނުކެރިގެން ގެއަށް އައިސް ދަރިންނާ ދިމާއަށް އެއްޗިހި ކިޔޭތޯއޭ، އަމިއްލައަށް އެނގިލައްވާތޯ އެހެން ހެދޭތޯ. އެއީ އެމީހާގެ ޑިފެންސް މެކޭނިޒަމް، އެއީ އެމީހާގެ ސައިކޮލޮޖީ. އޭގެ އިތުރުން އެމީހާގެ ސޯޝަލް އަދި އިކޮނޮމިކް ފެކްޓަރސް، މިސާލަކަށް އެމީހާ ދަތި ހާލުގަ އުޅެންޖެހޭ މީހާ، އެމީހާގެ އަމިއްލަ ޕްރައިވެސީ ނެތް، ބައިވަރު މީހުންނާއެކު ރޫމް ޝެއާ ކުރަންޖެހޭ، އެހެންނޫނީ ދެން އަންނަ މަހަށް ކާއެއްޗިހި މީހާ އެފޯޑް ކުރާނީ ކިހިނެއްތޯ، ރެންޓް އެފޯޑް ކުރާނީ ކިހިނެއްތޯ، ވަޒީފާ ގެއްލިދާނެތޯ، އެހެންނޫނީ ވަޒީފާގަ ވަރަށް ސްޓްރެސްފުލް ކަންތައްތަކާ ރެގިއުލަރކޮށް ކުރިމަތިލާން ޖެހޭ ބޭފުޅެއް. އެކަހަލަ އެކޮނޮމިކް އަދި ސޯޝަލް ފެކްޓަރސްތައް ވެސް ހަމަ އެމީހާގެ ބަލި ދިގު ދެމިގެން ދިއުމާ، ބަލި ޑިވެލޮޕް ކުރުމުގެ ވަރަށް ބޮޑު ބައެއް ކުޅޭ. އެއީ އެމީހާގެ ގޯސް އުޅުމާ އެއްވެސް ގޮތަކަށް ވާހަކައަކީ، އެމީހާގެ އުޅުން ގޯސް ވީމާ އެމީހާ ދިމާވާ ކަމެކޭ އެހެނެކޭ ނުބުނެވޭ. އަސްލު ގިނަ ބޭފުޅުން ނަފްސާނީ ބަލިތަކަކީ ކޮބާކަން އިނގެން ވަރަށް މުހިއްމު. ނަފްސާނީ ބަލިތަކަކީ ކޮބާކަން އިނގުމަށް އެންމެ ފުރަތަމަ ބަލާލަން ޖެހެނީ ފުރިހަމަ ސިއްހަތަކީ ކޮބާ. ފުރިހަމަ ސިއްހަތަކީ އެމީހާ ޖިސްމާނީ، އެއީ ފިޒިކަލް، ދެން ނަފްސާނީ، މެންޓަލް، އަދި އޭގެ އިތުރުން ސޯޝަލް ވެލްބީއިން، އަނެއް އާންމުންގެ ތެރޭގަ އެމީހާ ސޮސައިޓީގަ އުޅޭ ގޮތް އެންމެ ރަނގަޅު ހާލަތެއްގަ ހުރުން. މީގެ މާނަޔަކީ އެމީހާގެ ބައްޔެއް އެހެންނޫނީ ބަލި ކަމެއް އެހެންނޫނީ ބަލި މަޑުކަމެއް، ވީކްނަސްއެއް ނެތުމެއް ނޫން ހަމައެކަނި. އެމީހާ އެބަޖެހޭ ފިޒިކަލީ، ޖިސްމާނީކޮށްވެސް، ނަފްސާނީކޮށްވެސް ރަނގަޅަށް ހުންނަ، އަދި ސޯޝަލީކޮށްވެސް. ދެން މި ބަލާލަން ޖެހޭ ނަފްސާނީ ބަލި ދުޅަ ހެޔޮކަމަކީ ކޮބާކަން. ނަފްސާނީ ދުޅަ ހެޔޮކަމުގަ އެމީހާޔަށް އެމީހާގެ ދިރިއުޅުމުގަ، ލައިފްގަ ދިމާވާ އުނދަގޫތައް ނޫނީ ސްޓްރެސްތަކަށް އެމީހާ ކުރިމަތި ލެވޭ ފެންވަރުގަ އެމީހާ ހުންނަން ޖެހެނީ. އޭގެ އިތުރުން އެމީހާގެ އެބިލިޓީސްތައް، އެމީހާގެ ހުރިހާ އެބިލިޓީސްތައް އެންމެ ރަނގަޅަށް އެމީހާ އެބަ ދެއްކޭ ފެންވަރުގަ އެމީހާ ހުންނަން ޖެހެނީ. އޭގެ އިތުރަށް އެމީހާ އުނގެނުމާ، އެމީހާ ކުރާ މަސައްކަތަށް އެންމެ ރަނގަޅު ހާލަތުގަ އެމީހާ ކުރެވެން ޖެހޭ. އަދި އެމީހާގެ މުޖްތަމަޢަށް އެމީހާ ފައިދާ ކުރަނިވި ކަންތައްތަކެއް އެމީހާ މުޖްތަމަޢަށް ކޮންޓްރިބިއުޓް ކުރެވެން ޖެހޭ ހާލަތެއްގަ ހުންނަން ޖެހޭ. އޭގެ މާނައަކީ ނަފްސާނީ ދުޅަހެޔޮ މީހަކަށް ޑޭ ޓު ޑޭ ކޮންމެ ދުވަހަކު ދިމާވާ އާދައިގެ ސްޓްރެސްތަކާ އެމީހާ ޑީލް ކުރެވެން ޖެހޭނެ. އެކަމު އާދައިގެ މި ކޮންމެ ދުވަހު އާންމުކޮށް ދިމާވާ ސްޓްރެސްތަކާ ވެސް ޑީލް ނުކުރެވި، ބިރުގަނެ، ރޮވި، އެކަންތަކާ އެވޮއިޑްކޮށް ގޭގަ ހުންނަން ޖެހެނީ. އޭގެ މާނައަކީ ނަފްސާނީ ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އެބަ އުޅޭ. އަދި އެމީހާ މިސާލަކަށް ވަރަށް ޓެލެންޓެޑް މީހެއް. އެކަމަކު އެމީހާ ޕަބްލިކް ކުރިމަތީގަ ކޮޅަށް ތެދުވެ އެ ވާހަކަ ދެއްކުމުގެ ކޮންފިޑެންސް ނެތުން، އެހެންނޫނީ އެވޮއިޑް ކުރުން. އޭގެ މާނައަކީ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލަ އެބައުޅޭ. އުނގެނުމާ ކުރާ މަސައްކަތް ރަނގަޅަށް ނުކުރެވުން. އެހެންނޫނީ އެމީހާގެ ސޮސައިޓީއަށް، މުޖްތަމަޢަށް އެމީހާ ރަނގަޅު ގޮތަށް އެމީހާ ކޮންޓްރިބިއުޓް ނުކުރުން. މިސާލަކަށް އެހެން އަނެއް މުޖްތަމަޢުގަ އުޅޭ މީހުންނަށް އުނދަގޫ ކުރުން، އެހެންނޫނީ ތަންތަން ހަޑި ކުރުން، އެހެންނޫނީ އެހެން މީހުންނަށް އުނދަގޫވާ ކަހަލަ ގޮތަކަށް އުޅޭ މީހަކީ ވެސް ހަމަ ނަފްސާނީ ގޮތުން ރަނގަޅު މީހެއް ނޫން. ދެން ނަފްސާނީ ބަލި ޖެހުނީމަ މީހާޔަށް އަސަރު ކުރަނީ އެމީހާގެ ކޮން ކަންކަމަކަށްތޯ؟ އަސަރު ކުރަނީ އެމީހާ ފުރަތަމަ އެމީހާގެ ތޯޓް، އެމީހާގެ ވިސްނުމަށް އެބަ އަސަރު ކުރޭ. އޭގެ އިތުރުން އެމީހާގެ ބިހޭވިއަރ އެބަ ބަދަލުތަކެއް އާދޭ. ދެން އެމީހާގެ މޫޑް، ވާހަކައަކީ އެމީހާގެ ރުޅިގަދަވުމާ، ހިތާމަ، މިކަހަލަ ކަންތައްތަކަށް އެބަ ބަދަލުތަކެއް އާދޭ. އެހެންވީމަ މިކަންތައްތަކަށް މި ބަދަލު އަންނަނީ. އެއީ އެމީހާގެ ހުންނަ މި އުނިކަމަކުން، އެހެންނޫނީ އެމީހާގެ އުޅުން ގޯސްކަމަކުން، އެހެންނޫނީ އެމީހާގެ އަގީދާ ބަލިކަށިވީމަކާ ނޫން މިކަންތައް މި ވަނީ. އަޅުގަނޑުމެން މި ކިޔަނީ ބަޔޯ ސައިކޯ ސޯޝަލް މޮޑެލް. މީގަ މި ވާގޮތަކީ، މި ބަޔޮލޮޖިކަލީ، މިސާލަކަށް ޖެނެޓިކަލީ އެހެންނޫނީ އުފެދުމުގަ ހުންނަ ބައްޔެއް، ދެން ސައިކޮލޮޖިކަލީ އެމީހާ ސްޓްރެސްތަކާ ކުރިމަތިލާ ގޮތް، އެގޮތުން ސޯޝަލީ އެމީހާ މުޖުތަމަޢުގަ ކުރިމަތިލާން ޖެހޭ އުނދަގޫތައް، ވާހަކައަކީ ޕޮވަޓީ، ފައިސާގެ ދަތި އުނދަގޫތަކާ، ވަޒީފާގެ ދަތި އުނދަގޫތަކާ، މި ހުރިހާ އެއްޗެއް ކޮމްބައިން ކޮށްގެން އެމީހާޔަށް މި މެންޓަލް އިލްނަސްއަކަށް މި އެ ދިމާލަށް މި ދާން ޖެހެނީ. އެހެންވެ ވަކި އެންމެ ފެކްޓަރއަކާ ހެދިއެއް ނޫން. ދެން މި ނަފްސާނީ ބަލި ޖެހުނީމަ އެމީހާއަށް ކޮން ބަލި، ކޮން ކަމެއްތޯ މި ވަނީ އަސްލު؟ އެންމެ ވަރަށް ބޭސިކްކޮށް އަޅުގަނޑު ބަލިމީހުންނަށް ކިޔައިދެނީ އެމީހާގެ ސިކުނޑީގަ އިންނަ ނިއުރޯ ޓްރާންސްމިޓަރ މި ކިޔާ ކެމިކަލް މާއްދާއެއް. އެއީ އެއް ނާރާ އަނެއް ނާރާ މުއާމަލާތް ކުރާ، ކޮމިއުނިކޭޓް ކުރަން ބޭނުންކުރާ މާއްދާއެއް. މި މާއްދާއަށް އަންނަ އިމްބެލެންސަކާ ހެދިއޭ އަސްލު މި ނަފްސާނީ ބަލިތަކަށް ވަނީ. އެކަމަކު އެހާ ސިމްޕަލް ކަމެއް ވެސް ނޫން. ދެން އޭގެ އެވިޑެންސަކަށް އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެން އެންޓި ޑިޕްރެސެންޓްސް ކަހަލަ ބޭސް ދިނީމަ އެމީހާގެ ނަފްސާނީ މައްސަލަތަކަށް ރަނގަޅު ބަދަލުތަކެއް އަންނާތީ އަސްލު ނިއުރޯ ކެމިކަލް އިމްބެލެންސެކޭ ބުނަނީ. އެކަމަ އެހާ ސިމްޕަލް ސްޓްރެއިޓް ފޯވަޑް ކަމެއް ވެސް ނޫން. ބައިވަރު ކަންތައްތަކެއް ހަށިގަނޑުގަ ބަދަލުވުމަށް ފަހު މި ނަފްސާނީ ބަލިތަކެއް ކަމަކަށް ވެންނަނީ. ދެން މިސާލަކަށް މީހާގެ އަގީދާއާ ހެދި ބަލިކަށިކަމުން ދިމާވާ ކަންތައްތަކޭ އެހެން އެހާ ސިމްޕަލްކޮށްނެއް ނުބުނެވޭނެ. އެއީ ގިނަ ބޭފުޅުންނަށް ހީވެފަ އޮންނަނީ މި އެންޒައިޓީ، ޑިޕްރެޝަން އެކަންޏޭ މި ނަފްސާނީ ބަލިތައް. ނަފްސާނީ ބަލިތަކުގެ އެބަހުރޭ ބައިވަރު އެކި ވައްތަރުގެ ބަލިތައް. މިސާލަކަށް އެންމެ ސިމްޕަލްކޮށް ބުނާނަމަ އެންޒައިޓީ ޑިސޯޑާގަ މި ހުންނަނީ އެމީހާއަށް ކުރިމަތިލާ ޖެހޭ ކަންތައް އެހެންނޫނީ ވަކި ކަމަކަށް ކުރިމަތިލާއިރު އެމީހާ އެކަމާ އެކަށީގެން ނުވާވަރަށް ބޮޑަށް އެ ކަންތައް ދެކެ އެމީހާ ބިރުގަތުން، އެހެންނޫނީ ހާސްވުން، އެހެންނޫނީ އެ ކަންތަކަށް އެވޮއިޑް ކުރަން މަސައްކަތް ކުރުން. އެ ކަންތަކަށް ކުރިމަތިލާ ވަގުތު އެމީހާއަށް މި ޖިސްމާނީ ގޮތުން ފިޒިކަލް ބަދަލުތަކެއް ސަބަބު، މިސާލަކަށް މޭ ތެޅެން ފެށުން، ދާހިއްލަން ފެށުން، ބޯއަނބުރަން ފެށުން. ދެންމެ ދެންމެ އެމީހާ ވަރަށް ބޮޑު މި ޑޭންޖަރއެއް ކުރިމަތިލާން ޖެހެނީ، އެކަހަލަ ހިޔާލުތައް އައުން. މިކަހަލަ ހިޔާލުތައް އަންނާތީ އެކަންތައް އެމީހާ އެވޮއިޑް ކުރަން ޖެހޭ. ދެން އެންޒައިޓީގެ ތެރޭގަސް އެބަހުރޭ އެކި ވައްތަރުގެ ކަންތައްތައް. މިސާލަކަށް އެންޒައިޓީ، ޖެނެރަލައިޒް އެންޒައިޓީ ޑިސޯޑަރ، އެހެންނޫނީ ޕެނިކް ޑިސޯޑަރ، އެހެންނޫނީ ސްޕެސިފިކް ފޯބިއާސްތައް، އެހެންނޫނީ ސޯޝަލް އެންޒައިޓީ، މީގެސް އެކި ވައްތަރުތައް އެބަހުރޭ. ދެން މިއަންނަނީ މޫޑް ޑިސޯޑަރސްތައް. މޫޑް ޑިސޯޑަރސްތަކުގެ އެމީހާގެ ވާހަކައަކީ އޯވަރޯލްކޮށް ގިނަ މުއްދަތަކަށް އެމީހާގެ މޫޑްއަށް އަސަރު ކުރަނީ. މީގެ ތެރޭގަ މި ޑިޕްރެޝަންއާ، މޭނިއާ، ހައިޕޯމޭނިއާ މި ކަހަލަ ކަންތައްތައް ވެސް. ޑިޕްރެޝަންގެ އެމީހާގެ މާޔޫސްކަން ގިނަ މުއްދަތަކަށް ވާހަކައަކީ 2 ހަފްތާއަށްވުރެ ވެސް ގިނަ، ހަމަ ގިނަ ދުވަހު، ގިނަ ވަގުތު މާޔޫސްވެފަ މި ހުންނަނީ. މާޔޫސްވުމުގެ އިތުރަށް އެމީހާ ގައިގަ ހަކަތަ ނެތުން، އެމީހާ ހިތްހަމަޖެހުމަށް ކުރާ ކަންތައްތައް ކުރުމުގެ އިންޓްރެސްޓް މަދުވުން، ކާހިތްކެނޑުން، ނިދުމަށް އަސަރު ކުރުން. ދެން އަދި ޑިޕްރެޝަންގެ އޮޕޮސިޓަށް މި އިންނަނީ މޭނިއާ. މޭނިއާގެ އެމީހާ އިތުރު ބާރުތަކެއް ލިބުން، އިތުރު ކޮންފިޑެންސްތަކެއް ލިބުން، އެމީހާ ގިނަ ގިނައިން ވާހަކަ ދެއްކުން، މާ ބޮޑަށް ކޮންފިޑެންޓް ވެގެން، ހައިޕަރ އެކްޓިވް ވެގެން މާ ގިނަ ކަންތައްތައް ކުރުން. އެހެންނޫނީ ނިދީގެ ބޭނުން ވެސް ނުޖެހުން. އެހެންވީމަ ޑިޕްރެޝަންގެ އޮޕޮސިޓް އިންނަ ކަން ވެސް ގިނަ ބޭފުޅުންނަކަށް އެނގިއެއް ނުލައްވާނެ. ދެން އަދި މޫޑް މި ފްލަކްޗުއޭޓް ވާ އެއްޗެއް ކަން ވެސް ގިނަ ބޭފުޅުންނަކަށް އެނގިއެއް ނުލައްވާނެ. ދެން އޭގެ އިތުރު މި އެކިއުޓް ސްޓްރެސް ސިންޑްރޯމްސްތައް މިހުން، މިސާލަކަށް އެ މުޖުތަމަޢުގަ ދިމާވާ ވަރަށް ޑޭންޖަރަސް ކަމެއް، މީހަކަށް ބޮޑު އެކްސިޑެންޓެއް ދިމާވި. އެހެން ވަރަށް އެމީހާ ބިރުގަންނަ ކަހަލަ ކަމެއް ދިމާވީމަ އެމީހާ ދެން އަންނަ 3 މަސް ތެރޭގަ އެމީހާ އެކަމާ ބިރުގަނެ އަބަދު އަބަދު އެކަންތައްތައް ހިޔާލަށް އައިސް އެމީހާ ނިދުމަށް އަސަރުކޮށް، މިކަހަލަ ކަންތައްތައް ވެސް މީ ހަމަ ނަފްސާނީ ބަލިތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އޭގެ އިތުރުން އެމީހާޔަށް، އެމީހާ ކުޑައިރު އެހެންނޫނީ އެމީހާޔަށް އަނެއް ވަރަށް ބިރުގަންނަ މިސާލަކަށް ސެކްޝުއަލް އެސޯލްޓް، އެހެންނޫނީ ފިޒިކަލް އެސޯލްޓް، އެހެންނޫނީ ބޮޑު އެކްސިޑެންޓެއް ވިޓްނެސްވެ، އެކަހަލަ ބޮޑު ކަމަކާ ދިމާވީމަ ހަމަ ފަހުން ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެކަށް އެމީހާޔަށް އެ ކަންތަކާ އެމީހާ ހަނދާންވާ ކަމެއް ފެނިއްޖެއްޔާ، އަބަދު އަބަދު މައިންޑްގަ އެކަންތައް ރިޕްލޭވުން، އެހެންނޫނީ އެކަންތަކުގެ އަނެއްކާ މި އުޅެވެނީ އެގޮތަށް ހިޔާލު ކުރެވުން. ދެން އެމީހާގެ މޫޑް އެހެންނޫނީ އެމީހާގެ ނިދުމަށް ވެސް މީގެން ވެސް އަސަރު ކުރޭ. އަދި މީގެ އިތުރުން އިމްޕަލްސިވް ބިހޭވިއަރތައް، މިސާލަކަށް އެމީހާޔަށް ވެސް އެނގޭ އެމީހާޔަށް ނުރައްކާތެރި ގޯސް ކަމެއްކަން އަދި މުޖްތަމަޢަށް ވެސް ގޯސް ކަމެއްކަން، އެކަމަކު އެމީހާ އެކަންތައް ސްޓޮޕް ނުކުރެވުން އަމިއްލަ ނަފްސަށް. މިސާލަކަށް އިމްޕަލްސިވް މައްސަލަތަކުގެ ތެރޭގަ އެމީހާ ތަންތަނުގަ ރޯކުރާ ހިތްވުން، ޕައިރޮމޭނިއާ އެހެންނޫނީ އެއްޗިހި ވަގަށް ނަގާ، އެކަލަ ކްލެޕްޓޮމޭނިއާ އެކަހަލަ އިޝޫސްތައް ހުރޭ. އޭގެ އިތުރުން އިމްޕަލްސިވްލީ، މި އިމްޕަލްސް ކޮންޓްރޯލް ނުކުރެވޭ މީހުންގެ ތެރޭގަ ހަމަ އެޑިކްޝަންއަށް ވެސް އެބަދޭ. މިސާލަކަށް މި އެލްކޮހޯލް އެހެންނޫނީ ޑްރަގްސްއަށް ވެސް ހަމަ އިމްޕަލްސް ކޮންޓްރޯލް ނުކުރެވޭ. ދެން އަދި އޭގެ އިތުރުން މި އޮބްސެސިވް ކޮމްޕަލްސިވް ޑިސޯޑަރސް، ދެން މީހާ ހިތްހަމަ ނުޖެހޭ ހިޔާލުތައް އަބަދު އަބަދު އަނެއް މައިންޑް ތެރޭގަ ދައުރުވެވެ ހުންނަނީ. އަދި އެމީހާ އެކަމާ ޝައްކު ކުރެވޭތީވެ އަބަދު އަބަދު އެމީހާގެ ބިހޭވިއަރ ބަދަލުވަނީ. މިސާލަކަށް ތަނެއް ހަޑިވެފައި ހުންނަނީ، ކިލާވެފައި ހުންނަނީ، ބައިވަރު ޖަރާސީމެއް ހުއްޓޭ. މި ޚިޔާލު އަނެއް މައިންޑްގަ ދައުރުވެވެ އެ ކަންތައް އެމީހާއަށް ސްޓޮޕް ނުކުރެވޭތީ އެމީހާ އެކަމުން ކޮންމެސް ކަހަލަ ރިލީފެއް ގެންނަން ވެގެން އަނެއް ފަސް ފަހަރު އަތްދޮވެ، 10 ފަހަރު، 15 ފަހަރު، އެގޮތަށް ގިނަ ފަހަރު އަތްދޮވެ. އެހެންނޫނީ ބޭރަށް ދާ ވަގުތު ވަކި ގޮތަކަށޭ ދޮރު ލައްޕަން ޖެހޭނީ. އެހެންނޫނީ ވަކި ގޮތަކަށް ދޮރު ނުލައްޕައިފިއްޔާ، އެހެންނޫނީ ވަކި ގޮތަކަށް އެއްޗެއް އެރޭންޖް ނުކޮށްފިއްޔާ ވަރަށް ހިތްދަތިވާ ކަމެއް އެހެން މީހުންނަށް ދިމާވެދާނެ. އެހެންނޫނީ މި އެމީހާ ޝައްކު ކުރެވެނީ ބޭރަށް ދާ ވަގުތު މި ޓެޕް ވެސް ވާހަކަ އިސްކުރު އޮފް ނުކޮށްލޭ، އެހެންނޫނީ ގޭސް ވެސް ނުކަނޑާލޭ، މިހިރީ މިކަހަލަ ޝައްކު ކުރެވޭތީ 10 ފަހަރު، 15 ފަހަރު، 20 ފަހަރު އެބަ ޖެހޭ ޗެކް ކޮށްލަން. އެހެން މިއަށް ކިޔަނީ އޮބްސެސިވް ކޮމްޕަލްސިވް ޑިސޯޑަރ. އެހެން އަދި މީގެ އިތުރު ނިއުރޯ ޑިވެލޮޕްމަންޓަލް ޑިސޯޑަރސް، ނިއުރޯ ޑިޖެނެރޭޓިވް ޑިސޯޑަރސް، ބައިވަރު ކަންތައްތައް އެބަހުރި. އަދި ކުޑަކުދިންނަށް އަނެއް 3 އަހަރުން 5 އަހަރުން ފެށިގެން އަދި ދުވަސްވީ މީހުންނަށް 75 އަހަރު، 90 އަހަރުން ފެށިގެން މި ހުރިހާ އޭޖް ގްރޫޕެއްގަ އެބަ ނަފްސާނީ ބަލިތައް އެބަ ޖެހޭ. އަދި އޭގެ އިތުރު މިސާލަކަށް އެމީހާ މި ޑެލިވަރީކޮށް ޕްރެގްނެންސީގަ ކުޑަ ދަރިއެއް ލިބުމަށް ފަހު، އޭގެ 5 ދުވަސް އެހެންނޫނީ 2-3 ހަފްތާ ތެރޭގަ މީހާގެ މި މޫޑަށް އެފެކްޓްކޮށް، މިއަށް ކިޔަނީ ޕޯސްޓް ޕްރެގްނެންސީ ބްލޫސް. އޭގަ ކޮންމެސް ވަރަކަށް އެމީހާ ޑިޕްރެސްވެ، އެކަހަލަ ކަންތައްތައް ވެ. ޑިޕްރެސްވުމުގެ އިތުރަށް ދެން އަންނަ 3 މަސް ތެރޭގަ އެމީހާ ހަމަ ޕޯސްޓްޕާޓަމް ޑިޕްރެޝަންއަށް ވެސް އެބަ ދޭ. އެއީ އެމީހާ މި ޑެލިވަރީ ކޮށްގެން އެމީހާގެ ހަށިގަނޑުގަ އަންނަ ހޯމޯންސްތަކާ، ކެމިކަލްސްތަކާ އަންނަ ބަދަލުތަކުގެ ސަބަބުން އެމީހާގެ މޫޑަށް އެފެކްޓް ކޮށްގެން އެމީހާ ޑިޕްރެޝަނަށް ދޭ. އަދި ޕޯސްޓްޕާޓަމް ސައިކޯސިސް ވެސް އެބަހުރި. އޭގަ އެމީހާ ހަގީގަތާ ހުރި ގުޅުން، ހަގީގަތާ އެމީހާ ހުރި ގުޅުން މި ކަނޑައިގެން ގޮސް އެމީހާ ހަގީގަތަކީ ކޮބާކަން ނޭނގި، އެހެން މީހުންނަށް ޝައްކުކޮށް، އެހެންނޫނީ އެތާ ނީވޭ، އެހެން މީހުންނަށް ނީވޭ އަޑުތައް އެމީހާ އިވެން ފެށި. އެކަހަލަ ކަންތައްތައް ވެސް އެބަވޭ. އެހެން އަދި އެއްބައި ބޭސްތަކު މިސާލަކަށް ސްޓެރޮއިޑް އެހެންނޫނީ އެކި އެކި ބޭސްތަކުގެ ސައިޑް އެފެކްޓެއްގެ ސަބަބުން ވެސް އެމީހާ އެބަ ނަފްސާނީ ބަލިތައް އެބަ ޖެހޭ. އެހެންވީމަ ނަފްސާނީ ބައްޔަކީ މި ވެނި އެއްކަމަކުން އެމީހާއަށް ދިމާވާ ކަމެކޭ. އެހެން ބުނެވުމުން އަސްލު އެއީ ރަނގަޅު ކަމެއް ނޫނޭ އަޅުގަނޑު ބުނެވޭނީ. އާދަކާދަ ކަލްޗަރ ވެސް އެއީ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ ކަމެއް. ދެން ނަފްސާނީ ބަލިތައް ޖެހުމާ، އޭގެ ކޮންޓިނިއު ވުމާ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ ކަމެއް. މިސާލަކަށް ބަލަމާ އޭޝިއާ ގައުމުތަކާ، ޔޫރަޕް ގައުމުތަކާ ކަލްޗަރގެ ކޮންކަހަލަ ތަފާތެއްތޯ ހުރީ. ވަރަށް ބޮޑެތި ސްޓަޑީތައް، ކްރޮނިކް މެންޓަލް ބަލިތަކަށް ބޮޑެތި ސްޓަޑީތައް ކޮށްފަ ބަލާއިރު އެބަ ފަހަރު ފަހަރު އެބަ ފެނޭ މި އޭޝިއަން އެހެންނޫނީ އެފްރިކަން ގައުމުތަކުގަ މި ބޮޑެތި ބަލިތައް، ބޮޑެތި ނަފްސާނީ ބަލިތަކުގަ ހުންނަ މީހުން މާ ބޮޑަށް ރަނގަޅުވޭ މި ޔޫރަޕްގެ ބޮޑެތި ފެސިލިޓީސްތައް ހުންނަ ގައުމުތަކަށްވުރެ. ދެން މީ ކޮން ތަފާތެއް ހުރެގެންތޯ ބަލާލާއިރު މުޖްތަމަޢުގަ އެހެންނޫނީ ކަލްޗަރަލީ ނަފްސާނީ ބަލި ހުންނަ މީހާޔަށްވެސް ކޮންމެސް ވަރަކަށް އެ މީހާގެ ސޮސައިޓީއަށް ކޮންޓްރިބިއުޓް ކުރެވޭ ކަހަލަ ހާލަތްތައް ބެހެއްޓުން، ކޮންމެސް ކަހަލަ މަސައްކަތެއް އެ މީހާޔަށް ދިނުން، އެ މީހާޔަސް އެއީ މުޖްތަމަޢަށް ރަނގަޅު ކޮންޓްރިބިއުޝަނެއް ކޮށްދޭ މީހެއް ކަމަށް ބެލީމަ، އެ މީހާ ރަނގަޅުވުން ވެސް އެބަ އަވަސްވޭ. އެކަމު ޔޫރަޕް ގައުމުތަކުގަ އެ މީހާ ކްރޮނިކް މެންޓަލް އިލްނެސްއެއް އައީމަ އިންސްޓިޓިއުޝަނަލައިޒް ކުރުން، އަބަދު އަބަދު ޑޮކްޓަރަށް ދައްކާ އެހެން އެޑްމިޓް ކޮށްފަ ބެހެއްޓީމަ އެ މީހާ ބަލި މީހެއްގެ ރޯލް އެކަނި ލިބޭތީވެ އެ މީހާގެ އެބަ ބަލި ދިގު ދެމިގެންދޭ. ދެން ކަލްޗަރަލީ އަސްލު ނަފްސާނީ ބައްޔަކީ އެ މީހާގެ ހުންނަ އުޅުމުގެ ގޯސްކަމުން، އެހެންނޫނީ އެމީހާގެ އުޅުމުގެ ހުންނަ އުނިކަމަކުން، އެހެންނޫނީ އަގީދާގެ ބަލިކަށިކަމަކުން މިގޮތަށް ބުނުން. އެހެންނޫނީ އެމީހާޔަކީ ވީކް މީހެކޭ، އެމީހާގެ ބަލިކަށިކަމަކުންނޭ ނަފްސާނީ ބަލި ޖެހެނީ. އެހެންނޫނީ އެމީހާގެ އުޅުން ރަނގަޅު ކޮށްލީމަ ރަނގަޅުވާނެ. އެމީހާ އެ ކަންނެތް މީހެކޭ، އެމީހާ އުޅޭ ގޯސް މީހެކޭ. އެގޮތަށް ސޮސައިޓީގެ އެހެންނޫނީ ކަލްޗަރގެ އެޓިޓިއުޑް ހުންނަންޏާ އެ ނަފްސާނީ ކަންތައްތަކުގަ މި ސަފަރ ކުރާ މީހުން ވެސް އެހެން މީހުންނާ މިކަހަލަ ވާހަކަ ދައްކަން އެހެންނޫނީ ޝެއާ ކުރަން ޖެހިލުން ވާނެ. ޖެހިލުންވީމަ އަސްލު ކަލްޗަރަލީ އެހާ ރަނގަޅު ކަމެއް ނޫން. ދެން މީގަ އަސްލު ނަފްސާނީ ބަލި ހުންނަ މީހުންނަށް ވަރަށް ބޮޑަށް ސްޓިގްމަޓައިޒް އެބަ ކުރެވޭ ކަލްޗަރ ތެރޭގަ. އެ ސްޓިގްމާއީ ހަމައެކަނި އެހެން މީހުންނެއް ނޫން، އަމިއްލަ ސެލްފަށް ވެސް އެބަ ސްޓިގްމަޓައިޒް ކުރެވޭ. މިސާލަކަށް އަހަރެން މީ ވޯތްލެސް މީހެކޭ، މަށަށް އެއްވެސް ކަމެއް އެޗީވްއެއް ނުކުރެވޭނެ، އެހެންނޫނީ ލައިފްގަ ބޭނުންވާ އެންމެ މަތީ ދަރަޖައަކަށް ނުދެވޭނެ މި މެންޓަލް އިލްނަސް ހުރީމަ، ވޯތްލެސް މީހެކޭ. އެއީ ސެލްފް ސްޓިގްމަޓައިޒް މި ކުރެވެނީ. އޭގެ އިތުރުން ޕަބްލިކް ކުރާ ސްޓިގްމަޓައިޒްގަ ތީ އެހާ ރަނގަޅު އުޅުމެއް އުޅޭ މީހެއް ނޫނީ، އެހެންނޫނީ ގޯސްކޮށް އުޅުމެއް، އެހެންނޫނީ ކަންނެތް މީހެކޭ، އެހެންނޫނީ އަގީދާ ބަލިކަށި މީހެއް ވީމައޭ މި ނަފްސާނީ ބަލި ޖެހެނީ. އެގޮތަށް ޕަބްލިކްގެ ސްޓިގްމާސް ހުންނާނެ. އޭގެ އިތުރު އެމްޕްލޯޔަރސް މިސާލަކަށް ވަޒީފާ ދޭއިރު ނަފްސާނީ ބައްޔެއް ހުންނަ މީހަކަށް ވަޒީފާ ނުދިނުން. އެހެންނޫނީ އޭނަގެ ވަޒީފާގެ މައްސަލަ ވާހަކަ ރަނގަޅަށް ނުކުރެވެނީ އެމީހާގެ ނަފްސާނީ ބައްޔެއް ހުރި ކަމަށް އެހެން ބުނުން. އެހެންނޫނީ ނަފްސާނީ ބަލި ހުންނަ މީހާޔަށް ޕްރޮމޯޝަން އެއްޗެހި ނުދިނުން. އޭނަޔަށް ތަފާތު ކުރުން. އެއީ އެމްޕްލޯއިމަންޓް ލެވެލްގަ. ދެން ގަވަރމަންޓް ޕޮލިސީ ލެވެލްގަ ނަފްސާނީ މީހުންނަށް ލިބޭ އެހީތަކާ ރަނގަޅު ފެންވަރަށް ނުލިބުމާ އެމީހުންނަށް ދެވޭ ސަރވިސްތައް ރަނގަޅަށް ނުދިނުން. އެހެންނޫނީ އަނެއް ރަނގަޅު މެންޓަލް ހެލްތް ގަވާއިދުތަކެއް އުފެދިފަ ނުހުރުން. އެ ގަވަރމަންޓް ލެވެލްގެ އެހެން އެކި ލެވެލް، ޕޮލިސީ ލެވެލްތަކުގެ ހިސާބަށް، ޕާސަނަލް ލެވެލްނުން ޕޮލިސީ ލެވެލްތަކާ ހިސާބަށް އެބަ ހުރި ނަފްސާނީ ބަލިތަކުގަ މި އަސަރު ކުރާ، މި މީހާ އަސަރު ކުރާ. ވަރަށް ބޮޑަށް އޮޅުން އަރާފަ އޮންނަ ކަމެއް މި ސައިކެޓްރިސްޓުންނާ، ސައިކޮލޮޖިސްޓުންނާ، ތެރަޕިސްޓުންނާ، ކައުންސިލަރުންނާ މި ތަފާތަކީ ކޮބާކަން. ދެން ގިނަ ފަހަރު ޕަބްލިކްގަ މި އިންޓަޗޭންޖަބްލީ މި ބޭނުންކޮށްލަނީ ސައިކެޓްރިސްޓުންނާ، ސައިކޮލޮޖިސްޓުންނާ މި އެއްބައެއް ކަމަށް. އަސްލު ތަފާތަކީ ސައިކެޓްރިސްޓުންނަކީ މެޑިކަލް ޑޮކްޓަރުން. ވާހަކައަކީ ބޭސިކް މެޑިކަލް އޮފިސަރަކަށް ވެފަ އެމްބީބީއެސް ކަހަލަ ޑިގްރީއެއް ނިންމާފަ މެޑިކަލް ޑޮކްޓަރަކަށް ވުމަށް ފަހު، އިންޓަރންޝިޕެއް ހަދާފަ ދެން ސްޕެޝަލައިޒް ވާ، މިސާލަކަށް އިންޓަރނަލް މެޑިސިން އެހެންނޫނީ ހިތުގެ ބަލިތައް އެހެންނޫނީ ފުއްޕާމޭގެ ބަލިތަކަށް މީހުން ސްޕެޝަލައިޒް ވާ ގޮތަށް މި މެޑިކަލް ޑޮކްޓަރ މި ސްޕެޝަލައިޒް ވަނީ ސައިކެޓްރީއަށް، ނަފްސާނީ ބަލިތަކަށް ބޭސް ފަރުވާ ކުރަން. އެހެންވީމަ ނަފްސާނީ ބަލިތަކަށް ފަރުވާ ކުރާ ޑޮކްޓަރަށް މި ކިޔަނީ ސައިކެޓްރިސްޓް. ސައިކެޓްރިސްޓް އާންމުކޮށް އެމީހާގެ ބަލީގެ ހިސްޓްރީ ބަލާފަ، މައުލޫމާތު އެއްކޮށްފަ، އިވެލުއޭޓް ކޮށްފަ، އެމީހާޔަށް ދެން މީހާޔަށް އެންމެ ލައިކްލީ ކޮން ބައްޔެއްތޯ ބަލާނެ. ވާހަކައަކީ އެ ބަލި ޑައިގްނޯސް ކުރާނީ ސައިކެޓްރިސްޓް. އެ ބަލީގެ ނަން ދީފަ ޑައިގްނޯސް ކުރާނީ. ދެން މީގެ އިތުރު އެ ބަލީގެ ބޭސް ފަރުވާ ފައްޓާފަ ދެން ކޮންމެސް ވަރަކަށް ކައުންސިލިންއާ ތެރަޕީއެއް ވެސް ސައިކެޓްރިސްޓަށް ދެވޭނެ. އެކަމަކު ބޮޑަށް ސައިކެޓްރިސްޓުން ބަލާނީ ބަޔޮލޮޖިކަލް އެހެންނޫނީ އެމީހާގެ ބަލިކަމާ ހެދި ހަށިގަނޑުގެ ބަޔޮކެމިސްޓްރީއަށް ދިމާވެފަ ހުރި ބަދަލުތަކާ ހެދި އެމީހާ ޖެހިފަ ހުރި ބަލިތަކަށް ފަރުވާ ދޭން ސައިކެޓްރިސްޓް ބަލާނީ. ދެން ސައިކޮލޮޖިސްޓުންނަކީ ސައިކޮލޮޖީން އެންމެ ފުރަތަމައިނު ބޭސިކް ޑިގްރީއެއް ނަގާފަ ދެން މީގެ އިތުރު ކްލިނިކަލް ސައިކޮލޮޖީން މާސްޓަރސް ޑިގްރީ ނަގާފަ މި ބޭފުޅުން ނަފްސާނީ ބަލި ޖެހިފަ ހުންނަ ބޭފުޅެއް އައީމަ އެ އެސެސްމަންޓްތައް، ވާހަކައަކީ ސްޓޭންޑަޑައިޒް އެސެސްމަންޓްތައް ހަދާފަ ކިހާ ވަރަކަށްތޯ އެމީހާގެ މި ކޮންޑިޝަން ހުރީ، އެހެންނޫނީ ކިހާ ލައިކްލީއެއްތޯ އެމީހާގެ މި ކޮންޑިޝަން ހުރިކަން މިކަހަލަ އެސެސްމަންޓްތައް ހަދާ މީގެ އިތުރު އެކި ވައްތަރުގެ ތެރަޕީ އާންމުކޮށް މިދަނީ ޓޯކް ތެރަޕީ. މިކަހަލަ ތެރަޕީތައް ދެވޭ ފެންވަރުގަ ސައިކޮލޮޖިސްޓުން ތިބޭނީ. ދެން ސައިކޮލޮޖިސްޓުން ދޭ ތެރަޕީތަކުގެ ތެރޭގަ ކޮގްނިޓިވް ބިހޭވިއަރަލް ތެރަޕީ، މިކަހަލަ ތެރަޕީތަކުގަ މި އެމީހާގެ އަންނަ، ސިކުނޑިއަށް އަންނަ ހިޔާލުތައް އައީމަ ވަކި އިމޯޝަންތަކެއް އެހެންނޫނީ ޖަޒްބާތުތަކެއް މި އުފެދެނީ. މި ޖަޒްބާތުތައް އުފެދިގެން އެމީހާގެ ބިހޭވިއަރ އުޅުމަށް ބަދަލުތައް އަންނަނީ. އެހެންވީމަ ސައިކޮލޮޖިސްޓަކަށް މިކަހަލަ ނޭދެވޭ ހިޔާލުތައް އައީމަ މި ނޭދެވޭ އިމޯޝަންތައް އެހެންނޫނީ ޖަޒްބާތުތަކާ ނޭދެވޭ ބިހޭވިއަރތަކާ ބަދަލުކޮށްލަން ދަސްކޮށްދެވޭނެ މި އެކި ތެރަޕީސްތައް ދީގެން. ދެން ކައުންސިލަރަކާ ތެރަޕިސްޓަކާ ހުރި ތަފާތަކީ ކައުންސިލިން މިދެނީ ވަރަށް ކުރު މުއްދަތަކަށް ވަކި ސްޕެސިފިކް ކަމަކަށް. އެކަމަކު ތެރަޕީ އެހެންނޫނީ ސައިކޮތެރަޕީއަކީ ވަރަށް ބޮޑަށް ވިސްނައިގެން އެމީހާގެ އަންކޮންޝަސް އެމީހާ ވެސް އެވެއާ ނުވާ ކަންތައްތައް. މިސާލަކަށް މި ގެޔަށް އައިސް މި ދަރިފުޅާ ދިމާއަށް ހަޅޭއްލެވެނީ ކީއްވެގެން އެމީހާއަކަށް ވެސް ނޭނގެ. އެހެން ވަރަށް ބޮޑަށް އެމީހާގެ ވިސްނުންތައް އެތެރެއަށް ބަލައިގެން އެމީހާގެ ޑިފެންސް މެކޭނިޒަމްތަކާ އެމީހާ ސްޓްރެސްއަށް ޑީލް ކުރާ ގޮތް އެމީހާއަށް ވެސް ދަސްކޮށްދޭން ތެރަޕީގެ. އެހެން ފުދޭވަރަކަށް ގިނަ ޓައިމް ނަގާ ކަމެއް މި ތެރަޕީ ދިނުމަކީ. ދެން އެއްބައި ފަހަރަށް އެއްބައި ސައިކޮލޮޖިސްޓުން ޑޮކްޓަރ ކިޔާތީ މި ކޮންފިއުޒް ވަނީ. އެހެންވެ ސައިކޮލޮޖިސްޓަކަށް ޑޮކްޓަރ ޓައިޓަލް މި އަންނަނީ މާސްޓަރސް ނިންމާފަ ޕީއެޗްޑީ ނެގީމަ، ޕީއެޗްޑީގެ ޑޮކްޓަރޭޓްކަން މި އިންނަނީ. ދެން ކައުންސިލަރުންނަކީ ހަމަ ކުރު މުއްދަތަކަށް، މިސާލަކަށް މެރޭޖް ކައުންސިލިން، އެހެން ނޫނީ ކެރިއަރ ކައުންސިލިން އެގޮތަށް ދޭ. ދެން ސައިކޮތެރަޕީގަ މި މާ ގިނަ މުއްދަތަކަށް ވަރަށް ފުންކޮށް ބަލައިގެން މީހާ ފަރުވާ ދެވޭނެ.